음메소가 똥 쌌어? 응. 나는 음메소가 똥 많이 쌌어. 와, 그렇구나. 엄마, 음메소가 똥 쌌어. 소영아, 이렇게 먹어. 음메소가 뭘 먹어? 소영아. 혀, 혀로 먹어? 응. 자,는 음메소 안녕해줘 또. 지안아, 음메에서 똥냄새나? 냄새나? 지안이 똥냄새나? 어? 음메한다. 그치? 응 음메하네, 음메 음메하지? 응 음메하네 저기서가 음메한다. 아, 저기, 음메소 여기 음메하네, 음메 음메해? 응 그치? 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 그치?